ఫ్లిప్కార్ట్లో తీసుకున్నటువంటి స్లైడ్స్ చెప్పలు న్యూ మోడల్ ఓన్లీ 480కి వచ్చినాయి. దీని అన్బాక్సింగ్ ఎలా ఉంటుందో చూద్దాం ఒకసారి. వచ్చినాయి కలర్స్ ఇట్లా 2 కలర్స్ ఉన్నాయి, బాగా ఉన్నాయి. సైజ్ ఎంత ఉంది ఇది? మన చెప్పాల్సి అయితే బాగానే ఉన్నాయి. 2 పేర్స్ వచ్చినాయి. అంటే రీజనబుల్ ప్రైస్, చాలా బాగానే ఉన్నాయి. 2 పేర్ స్లైడ్స్ బాగానే ఉన్నాయి. ప్రైస్ ఇట్లా చాలా చీప్ అండ్ బెస్ట్. 480కే ఉంది ప్రైస్, ఇట్లా బెస్ట్. ఇలాంటి మరెన్నో వీడియోల కోసం మన వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.